ไปทางข้างก็ได้ บ่มีแล้วล่ะวะ อันนี้ชุดปฏิบัติธรรมสาวตุ้มเนาะพี่น้อง มีแต่สีขาว อันนี้คือแม่ชีพี่เลี้ยงเนาะ มันก็ซอยเลือกชุดเลือกหยังให้ เพิ่นก็สิ ซิ่นสีขาว ผ้าเช็ดตัวสีขาว เสื้อสีขาว เลี่ยนไว้ ใส่ทุกวันเปลี่ยนทุกวัน อันนี้น้ำดื่มน้ำกิน เครื่องใช้อุปโภคบริโภค ผ้าเบี่ยงบ่าย ส่วนนั้นก็น้ำ อันนี้ก็แม่ชีอานวน ว่าสิปูเต็นท์ซอยเพิ่นว่าไม่ต้องว่าซั่น ย่าเฮ็ดเองเถอะว่า ให้เธอเฮ็ดเองเถอะ เธอเก่ง เธอแข็งแรงเนาะ เก่งเด้ บ่อนขี้ๆ เด้นี่ เต็นท์ทหารพุ้นเด้ ส่วนม่วนมื้อนี้ก็น้ำฮ้อน น้ำเย็น บักขาม กาต้มน้ำ ของกิน บักทัน บักเทินเนาะ บริเวณนี้ก็เป็นบริเวณของสาวตุ้มกับแม่ชีพี่เลี้ยง ปีนี้มีแม่ชีพี่เลี้ยงเพิ่มมาอีกผู้หนึ่ง แต่ว่าเพิ่นสิพี่เลี้ยงสาวตุ้มหรือบ่ บ่ฮู้เนาะพี่น้อง อยู่บ่อนเก่านี่ล่ะ แต่ว่าใกล้เข้าไปนิดนึงบ่อนหั่น คนก็สิบ่หลายปานใดตอนนี้ ยายนอมยายต๋อยไปแล้ว ไปละ ต่อไปก็สิ ทางออกทางเข้าเนาะพี่น้อง ฮ่มโพธิ์ กกอีหยังนอเฮานี่หึ อันนู้น นี่ก่อน กกหยัง กกไฮ กกไฮบ่ ไฮยอง กกไฮยอง ห่วย กกไฮยองมาสร้างว่าดิ กกไฮยองว่าซั่นพี่น้อง บ้านเฮาเอิ้นไฮยอง กกไฮกับกกไฮยองคนละชนิดกันแม่นบ่ นี่เขาเอิ้นไซย้อย อ๋อ ไซย้อย ไซยอง อ๋อ ภาษาอีสานวันละคำ กกไซยองว่าซั่น แต่ว่าภาษาไทยบอกไซย้อย สาวตุ้มก็มีหน้าที่ถ่ายทำภาพยนตร์เนาะ สู่พี่น้องเบิ่ง อันนี้ก็คือแม่ชีพี่เลี้ยง แต่งแปลงให้สาวตุ้มเด้ บ่ได้เฮ็ดหยังเองดอก เพิ่นเฮ็ดให้เบิดซุอย่างซุแนว ตอนที่แรกว่าสิพับมา เพิ่นว่าบ่ต้องพับ เอามาห้อยจั่งซี้โลด ว่าซั่น ตลาดนัดคลองถม ว่าซั่น เอา ว่าก็สิถ่ายจากซิ่นสีดำเนาะ เพราะว่าซิ่นสีดำนี่เป็นชุดลำลอง บาดเพิ่นก็สิพับเป็นต่างๆ ไว้ให้สาวตุ้ม ออกจากปองมานี่ อยากนุ่งชุดใดก็เลือกเอา ว่า อยากนุ่งชุดใดก็เลือกเอา แต่ว่า ผ้าซิ่นอยู่ในกระเป๋านะ กำลัง อันนี้เสื้อนะคะ ผ้าซิ่นอยู่ในกะลัง ว่าซั่นเถอะว่า ส่วนเสื้อนี่แขวนไว้อยู่ตรงโน้น ว่าซั่นเถอะว่า อันนี้ผ้าม่านเอาไปใส่ตรงโน้นนะคะ อันนี้คือผ้าม่าน ผ้าเบี่ยงบ่าย ว่าซั่น เดี๋ยวไปวางไว้พุ้น เอาไปห้อยไว้พุ้น ได้ชุดใดก็ใส่เลือกเอาเถอะว่า เอาสีขาวคือเก่าละ เอาหมดก็ไป บ่แม่นชุดหมอลำดอก มีหลายผืน มีเสื้อผ้าเบี่ยง มันชุดหมอลำดอกพี่น้อง เอาไว้นี่ล่ะ ผ้าเบี่ยงบ่ายหลายผืนหลายอย่าง ก็เป็นกระสิโค้งมาทางนี้เนาะ เบี่ยงบ่าย ชุดหมอลำเด้ บ่แม่นบอย ศิริชัยกับแอน อรดีเด้ สาวตุ้มบ้านตำแยนี่ล่ะพี่น้อง สาวตุ้มสิมาบวชชี บวชชี ถือศีลแปด ก็ต้องสำรวมได้บาดนี่ ตอนนี้บ่ทันนับ บ่ทันได้รับศีลเนาะ เอาแลงก็บ่ได้กินได้มาแลง เพราะว่าเริ่มถือศีลแปดนะคะ เป็นปีที่สองของสาวตุ้มเนาะ ศีลแปด ห้ามื้อหนึ่งดอกพี่น้อง ลองเบิ่ง เทื่อเฒ่ามาบ่มีวันไปเนาะ มาบวชชีหนีซ้ำก็ได้ คนเฮาไผสิไปฮู้ รวยล้นฟ้าบัดสิไปก็เสื้อผ้าก็บ่ได้ใส่เด้ ผู้ลางคนน่ะ ตายคาอก ยังเลยตัวใหญ่ๆ นะ ไอ้แขนก็บ่เห็น นะคะ พี่น้องค่ะ